오빠, 나 운동화 끈 좀 묶어주면 안 돼? 자기야, 나 지금 물 마시는 거 안 보여? 당신이 보라야? 아니, 나이가 몇인데 무슨 신발끈을 묶어달라 그래. 울어? 알았어, 내가 좀 묶어줄게. 아, 됐어. 지금 묶어주면 되잖아. 아, 됐어. 쉽게 나온 줄 알아? 근데 뭐? 나으면 편해져? 당신은 애 키우는 게 장난이야? 알았어. 그럼 엄마, 내가 미안해. 말만. 내가 지금이라도 당장 묶어줄게. 필요 없으니까. 아유, 네 그림자도 보기 싫으니까 나가라고. 안 나가? 나가. 나와.